เป๋นสุขเน่อ แล้วก็ฟังธรรมะจากตุ๊เจ้าไปเมินๆ วันนี้มาปะกั๋นอีกเนาะ รายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ออกอากาศ ณ ตางสถานีวิทยุแห่งนี้ ในวันและเวลาเดียวกั๋นนี้เป๋นประจ๋ำ เป๋นประจ๋ำ อนุโมทนาสาธุต่อคุณโยมเจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้อำนวยความสะดวกเป๋นอย่างดี ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ เอาละ ต่อไปมาไหว้พระสวดมนต์เปื้อเป๋นมังคละเป๋นมงคลต่อชีวิต ถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระมิ ติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโข สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติปัสสะติ โพชฌังคาจะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สะมาทักขาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะลัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ปะหินาติจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ บทสาธยายมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์นี้ ขอตั้งจิตอธิษฐานถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุได้บอกกล่าวตักเตือนสติ ระยะนี้ฟ้าฝนลงไปตางใต้ ตางเหนือจะจอยมาเป๋นเตื้อเป๋นเตื้อ หนาวเน่อ หนาวเน่อ หนาวแต๊ๆ แต่ก็บ่หนาวนักหนาปะป้านจ๋นอดบ่ได้ทนบ่ไหว อุณหภูมิตะวานี้ 33 ปัจจุบันบ่าเดี่ยวนี้ 16 องศา ต่ำกว่าตะวา หนาวเหลือตะวา สำหรับบริเวณวัดหนองตองใก้เคียงนี้บ่มีรายงานฝนตก ลมก็บ่แฮง ตะวากิ๋นข้าวงายแล้ว ก็อยู่วัดอยู่วาเนาะ เพราะว่ามีงานขาวดำตี้วัด ขอบใจ๋ตาป้อน้อยสง่าเน่อ แม่วนิดา กันติยะ ลูกเต้าหลานเหลนญาติปี้น้อง ตี้นำเอาโภชนะอาหารของกิ๋นของตานไปถวายเป๋นตาน พร้อมวัตถุปัจจัยไทยธรรมต่างๆ ขอป้อน้อยอยู่เย็นเป๋นสุข หิมาค้าขึ้นเน่อ กึ๊ดอันใดสมปรารถนาจุเยื่องจุประก๋าน ต้องขอขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคนมาจ้วยกั๋นในงานวัดตะวา หลายร้อยคนนะ แต่มีสังเกตอยู่ว่า หมู่ใดมาดึงหมู่นั้นตะ ขอโต้ษตุ๊เจ้าต๋ายก็ตุ๊เจ้านัก กำนันผู้ใหญ่บ้านต๋ายก็กำนันผู้ใหญ่บ้านนัก ตำรวจทหารต๋ายก็มีตำรวจทหารนัก ตังครูอาจ๋ารย์ต๋ายก็มีคณะครูอาจ๋ารย์เป๋นจ๋ำนวนมาก ปี้น้องญาติโยมจาวบ้าน บางครั้งก็มาก บางครั้งก็น้อย นี่แล้วแต่นึ่งคนในตระกูลนั้น ไปมาหาสู่กับเปิ้นก็ ถ้าไปหาเปิ้น เปิ้นก็มาหาตั๋ว แต่ว่านี่ญาติคนต๋ายนี่ เปิ้นกว้างขวางเป๋นแม่ครัว ไปกู้ตี้กู้ตางเนาะ คนยิ่งมากหลายร้อยคน ทีนี้หลังจากเผาสรีระร่างก๋ายของคนตี้ต๋ายเรียบร้อย ก็จ๋นว่าจะค่ำจะมืดก็ออกก๋ำลังก๋าย แล้วก็พักผ่อนเมื่อค่ำเมื่อคืน ท่านทั้งหลาย 10 วันอันตราย ตี้ตางรัฐบาลต้านได้มีมติหื้อหยุดงานได้ 10 วัน ปี้น้องญาติโยมได้ทำบุญในส่วนกลางกรุงเทพฯ ต่างจังหวัดใก้เคียง ต่างก็เดินตางมุ่งหน้าปิ๊กบ้านปิ๊กจอง เพื่อจะไปได้อู้ได้จ๋ากับป้อกับแม่กับเปื้อนป๊องปี้น้องจาวบ้านตี้อยู่ตางบ้านรออยู่ ท่านตังหลาย ก็นับว่าเป๋นสิ่งตี้ดี เป๋นวันตี้ญาติปี้น้องจะได้ปบปะกั๋นในเทศกาลขึ้นปี๋ใหม่ พุทธศักราช 2568 แต่ในนี้ 10 วันอันตรายเนี่ย มันก็น่ากึ๊ดอย่างนึ่งเหมือนกั๋น น่ากึ๊ดอย่างใด ทีนี้ญาติโยม ก๋านเดินตางนั้นก็มันเกิดอุบัติเหตุได้ ถ้าบ่มี 10 วัน มันก็เกิดเหมือนกั๋น แต่นี่เปิ้นก็ดูสถิติ มีอุบัติเหตุเกิดขึ้น ทำหื้อคนเฮาต๋ายเนี่ย ใน 10 วันเนี่ย 436 คน 436 กึ๊ดเฉลี่ยแล้วก็ตกวัน 43 พ่อง 44 พ่องนะ ตี้ต๋ายต่อวันต่อวัน หัวล้างข้างแตก แข้งหักขาหัก หน้าปูด ต๋าปูด เจ็บป่วยไป ตึงอย่างหนัก อย่างก๋าง อย่างเบาบาง 2,376 รายก่อน ดู คนตี้ได้ฮับมา 2,376 ต๋ายไป 436 ถ้ามันมี 10 วันอันตราย คนจะต๋ายก็ต๋าย แต่ว่าก๋านเดินตางระหว่างหยุดก๋านหยุดงานนั้น มันคนนัก หมู่อยู่ตางใต้ก็ไปตางใต้ ตางอีสานไปตางอีสาน มาตางเหนือก็มาตางเหนือ คนตางใต้เอี่ยวตางเหนือ อีสานมาตางเหนือ ตางส่วนก๋างมาตางเหนือก็รถรามันตักมันนัก ปี๋นี้เจียงใหม่เนี่ย นักท่องเที่ยวมาแอ่วกั๋นนัก แล้วก็เป๋นนิมิตหมายตี้ดีอีกนะ ปี๋นี้พระบาทสมเด็จพระเจ้าอยู่หัวกับสมเด็จพระนางเจ้าพระบรมราชินี ได้ทรงพระเมตต๋าเสด็จมาตี้วัดเจดีย์หลวง มาบรรจุธาตุ ได้เสด็จไปตี้วัดพระสิงห์วรมหาวิหาร พระธาตุนั้นเป๋นพระธาตุปี๋เกิดปี๋มะโรง เป๋นปี๋ตี้พระบาทสมเด็จพระเจ้าอยู่หัวทรงประสูติ และจะมีพระชนมายุได้ 72 พรรษา นับว่าเป๋นนิมิต เป๋นตี้หมาย เป๋นเครื่องดี สาธุ ขอเจียงใหม่และใก้เคียงอยู่เย็นเป๋นสุขเน่อ นะ อยู่เย็นเป๋นสุข ท่านทั้งหลาย ชีวิตของคนเฮาทุกคน ทุกคน ทุกวันเนี่ย ตี้เฮาได้ศึกษาธรรมกั๋น ฟังธรรมกั๋น ปฏิบัติธรรมกั๋น หวังความผาสุกไปข้างหน้า ว่าสุขเมืองคน สุขเมืองฟ้า สุขภายหน้าตี้สุดแห่งตี้สุดคือพระนิพพาน บางคนก็ปรารถนาร่ำรวยมั่งมีเงินทอง มีข้าวมีของ ปรารถนาอยากได้นั้นอยากได้นี้ นั่นก็สุดแล้วแต่ แต่ว่าเอามาอู้เถิงเรื่องของนิพพานสักหน้อยเนาะ ป้อออกแม่ออกญาติโยมตังหลาย เรื่องของพระนิพพานเนี่ย มันเป๋นจื้อของความสุขจั๊นตี้สูง นิพพานนี้ได้มาจากก๋านตี้คนปฏิบัติดับกิเลสโดยสิ้นเชิง บ่มีอาสวะ มีกิเลสตั๋วใดหมักหมมดองอยู่ในจิตในใจ๋ของคนนั้น เปิ้นว่าเป๋นตางสุดก๋านเวียนว่ายต๋ายเกิดของมนุษย์ตังหลาย พระนิพพานนี้จะปรากฏขึ้นต่อ เมื่ออวิชชาความบ่ฮู้ก็ดี ตัณหาความอยากก็ดี อุปาทานยึดมั่นก็ดี สามตั๋วนี้เป๋นตั๋วสำคัญดับไป อวิชชา ตัณหา อุปาทานนี่นะ มนุษย์ทุกคนเนี่ยญาติโยม ว่าเปิ้นว่าตั๋วเนาะ ว่าโยมว่าอาตมา ย่อมจะถูกอวิชชามาตี๋ต๋าหื้อบอด บ่หื้อฮู้อันใดบาปอันใดบุญ ตัณหาความอยากมีเหมือนกั๋นหมด ว่าตุ๊เจ้าว่าคนบ้าน แต่ใผจะมีนักมีน้อยกว่ากั๋น เถิงจะดัดผิดทำอย่างนั้นทำอย่างนี้อย่างใดก็ต๋าม เรื่องกิเลสมันตึงมี ฉะนั้นเมื่ออวิชชาก็ดี ตัณหาก็ดี อุปาทานต่างๆ เหล่าเนี้ย ครอบงำจิตใจ๋ของมนุษย์อยู่ตลอดเวลา ญาติโยม เมื่อสิ่งเหล่านี้อันเป๋นสิ่งมัวหมองเศร้าหมองเนาะ มันมาปิดบังตั๋วปัญญา ซึ่งเป๋นตั๋วตี้สำคัญตี้สุด เป๋นตั๋วตี้จะจักใยนำเอากิเลสต่างๆ เนี่ย หื้อไหลเข้าจิตใจ๋ได้ ทำหื้อจิตใจ๋วุ่นวะวุ่นวาย ขุ่นมัว เศร้า ต๋ามตี้กิเลสต่างๆ เข้ามา ว่าความโลภ ความโกรธ ความหลง กามะ ราคะ ตัณหา บางครั้งเฮาสังเกตได้นะ มีความยินดีเพลิดเพลิน บางครั้งก็เศร้าเหงากกงก เมื่อใดตี้อวิชชา ตัณหา อุปาทานเนี่ย มันยังมีอยู่จะเป๋นอย่างอั้น แต่ถ้ามันดับไป เมื่อนั้นญาติโยมตั๋วปัญญาจึงจะเกิดขึ้น วิชชาก็จะเกิดขึ้น ทำหื้อจิตใจ๋เนี่ย ผ่องใสสะอาดหมดจด สงบนิ่งละเอียดอ่อน ประณีต จิตใจ๋แจ่มใสเบิกบาน ผิวพรรณวรรณะเปล่งปลั่ง ฉะนั้นคนตี้ดับจากกิเลส ดับจากตัณหาต่างๆ อย่างใดก็ต๋าม ญาติโยม พระนิพพานนี้จะมีลักษณะเป๋นอย่างใด หมู่เฮาตังหลายนี้เป๋นปุถุชน ก็จะเพียงแต่ก๋านคาดคะเนเอา หรือว่าฮู้ต๋ามตี้เปิ้นสอน เปิ้นบอกต่อๆ กั๋นมา คนตี้จะฮู้พระนิพพานได้ดีตี้สุดก็คือ บุคคลผู้บรรลุเถิงนิพพาน จะฮู้แจ้งได้โดยตั๋วเอง หรือว่าพระนิพพานเป๋นธรรมจั๊นตี้ประณีตมาก ยากตี้หมู่เฮาตังหลาย ซึ่งหนาไปด้วยกิเลส จะฮู้ได้ง่ายๆ เนาะ ดังนั้นพระพุทธเจ้านี่ญาติโยม ตรัสรู้แรกๆ ใหม่ๆ ท้อแท้ใจ๋นะ ในก๋านตี้จะประกาศธรรม เพราะว่าคิดหรือดำริว่าธรรมตี้พระองค์ได้บรรลุนั้นน่ะ มันเป๋นธรรมตี้เรียกว่าสูง หันได้ยาก ฮู้ต๋ามได้ยาก เป๋นธรรมอันสงบอันประณีต บ่มีอยู่ในวิสัยของคนธรรมดาได้ เป๋นธรรมตี้ละเอียดละอ่อน และเป๋นวิสัยตี้เป๋นสัจจะ จะฮู้ได้ ตี้ปานนี้เมื่อเปิ้นได้กล่าวไว้อย่างอั้น ก็แยกออกเป๋นสองประเภท คือนึ่ง สอุปาทิเสสนิพพาน ดับกิเลสตัณหาตังหลายขึ้นได้ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เรื่องนิพพานเป๋นเรื่องละเอียด ต๋อนนี้ก็อู้แค่นี้ก่อนเนาะ เอาก็อู้ต่อวันพรุ่งนี้ เอาละ วันนี้เวลาก็พอสมควรเน่อ ญาติโยมเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาส